สวัสดีพ่อแม่พี่น้องเบิดสุผู้สุคน บ่ว่าพี่น้องฝั่งลาว ฝั่งไทย ฝั่งต่างประเทศ มาพ้อกับลุงตื่นนะครับ ลุงตื่นพาชิม มื้อนี้ลุงตื่นได้ขนมจีนข้าวปุ้นหน่อยหนึ่งพี่น้อง ใส่ถ้วยบ่ใส่จาน น้ำยา น้ำยาป่าพี่น้อง ซื้อเข้ามา มีหยังดอก ถุงละ 20 มีหยังก็แพง แพงพี่น้อง เอาแกะยาก เอาลูกชิ้นสี่หน่วยพี่น้อง แซ่บๆ นำลุงตื่น ลุงตื่นพาชิม กล้องสั่นพี่น้อง คันวางต้องเอามือจับ คำแรกแหกหมาน คำโป่ง กินยามใดก็แซ่บยามนั้น ข้าวปุ้นพี่น้อง ข้าวปุ้นหรือขนมจีน น้ำยาป่า มาเด้อ มาเด้อ กินกับลุงตื่น ลูกชิ้น ยกแบบขวดเลย ลูกทุ่ง ขวดดัง อย่างแซ่บเลยพี่น้อง มีเป็นเข่งพี่น้อง เนี่ย โลหนึ่งผู้เดียวพี่น้องเอ้ย กินคือหยังบ่จัก เกลี้ยงตับพี่น้อง ครับ สำหรับคลิปนี้ก็ส่ำนี้ล่ะครับ ฝากพี่ฝากน้องเป็นกำลังใจหน่อยเด้อ สวัสดีครับ